잉어찜 말고 삼치구이 한번 합시다. 삼치구이. 자, 아지트 왔습니다. 아지트인데 여기 안 선지 오래돼가지고 불 안 켜지노? 불이 안 켜지노? 와, 뭐고 이거? 와. 차단기가 내려가쁘노. 불 없으면 없는 대로 쓰면 되지. 저때까지 세울라. 이거 옛날부터 제가 먹방 하던 자리입니다. 불 살리개를 먼저 태우고, 토치 있으면 금방 타는데. 살살, 그냥 조금씩 태워볼게요. 끄고. 해보자. 이래라도 한번 짚어보자. 잘 탈란가 모르겠다. 조금 눅눅한데. 하나. 타주나. 이러면 타재. 대체. 옳지. 나무 좀 큰 나무 조금 더 타면은 큰 나무를 들고 와가지고 그 위에 장작가 좀 굵은 나무 들고 와가 태우면 되겠지. 좀 더 갖다 올려볼까? 하나. 에이씨, 불 지피는데도 올라와가지고 조금 눅눅한데. 요거 똥가리 요걸로 쓰면 되겠지. 이 가볍다. 너무 금방 타쁘겠는데. 금방 타는 게 타긴 잘 타겠네. 계속 갖다가 써야 되겠는데. 술탱님 또 반갑습니다. 그렇지. 타재, 잘 타재. 됐나? 좀 됐나? 이래 타쁘면은, 빨리. 삼치 들고 와야 되는데. 삼치 들고 오자. 물고기 들고 오고, 소금 들고 오고, 물고기, 소금, 소주. 그래만 들고 오면 되지. 소금, 마늘, 빰, 간장, 마요네즈, 수저컵, 캡사이신, 고추,
아, 전부 다 나온다. 여자. 아, 여자. 여자 하니까 또 기분 꿀꿀하네. 콘돔. 웃자니. 형님이 삼치를 칼치 낚시 가가지고 며칠 전에 잡아왔던 거 냉장실에 넣어놨는데, 요거 구워 먹으려고요. 가메기 좋아하지. 가메기도 좋아하고, 코다리도 좋고, 예, 좋아하지. 생선은 다 좋아합니다. 예. 생선도 좋아하고, 생선 엄청나게 말려가지고 고추장 찍어 먹는 거 좋아하는데. 오, 수 잘 타고 있어. 멋지게 타고. 이 정도면 화력 최고 지기고. 빨리. 바닥 올리고. 올리고. 오야. 좀 비대하네요. 대체. 석쇠 올리고, 예. 요래. 잠시만요. 고기 올릴게요. 불 너무 세나? 불 세도 조금 타더라도, 그냥 화력에 좀 타더라도 상관없다. 고기 커서. 삼치입니다. 요래 구우려고. 아까 걸로 놨어야 되는데. 잘 익는다. 기름 쫄쫄 떨어지고, 기름 자글자글 떨어지고. 화력 좋고. 이거 꼬리가 먼저 타겠는데, 불을 살짝 뒤로 뺄게. 요 몸통 있는 쪽으로 더 익혀야 되는데, 이거 이제 디비지도 못하고, 불을 살짝 뺄게. 빼야 돼. 당연히 빼야지 더 잘 굽히겠네. 됐지. 오케이. 수치로 만약 약한 불에 계속 구워봅시다. 예. 예. 될 수 있으면 수치로 마는 게 좋지. 칼질. 홀랭님. 칼질 필요 없다. 필요 없다. 계속 지긋하게 약한 불에 계속 구워야 돼. 그게 맞다. 딱히 필요 없을 것 같습니다. 속살까지 다 구우려면은 어차피 뭐 좀 지긋하게 구워보지다. 이거 큰일 났네. 수치 장작을 따로 조금 더 집혀놔야 되나. 군밤은 뭐 던지나 볼까. 뻥뻥 터지는가. 군밤 소주 꺼내고 군밤 요 좀 약한 불에 좀 던지나 볼까. 야 배고프다. 군밤부터 먼저 먹을까. 그래 마늘하고 군밤 됐지. 마늘 다 던지면 안 되는데. 아이씨, 마늘 던지면 안 되는데. 오이씨, 냄새 좋고, 노랑노랑.
하. 못 비비겠는데, 야. 달라붙었다. 아이씨. 대가리는 맛이 가쁘고, 이런 식으로. 노래가 한참 또 구우면 되겠네. 한 점, 이쪽에는 익었을까, 이가? 이쪽에 한번 무보자. 아가미 쪽에 완전 달라붙어 붙네. 저같이 안 익었나? 아, 이거 뭉개 보면 또 영 보기 싫겠는데. 소금 뿌려야 되는데. 간이 좋게 돼 있네. 맛있다. 소금 뿌리기에. 괜찮다, 괜찮다. 소금. 안 붙는다, 이가. 뜨거워라, 씨. 됐어. 꼬랑지에도 소금. 이러면 안 되겠는데. 일단 요래 해놓고, 벽돌치 않아요. 벽돌. 좀 낮추고. 뺨 하나 터지는데. 어디로 다 터지노? 오씨. 마늘이네. 잘 익었어요. 여기 터지는가 봐요. 탄다, 빰 탄다. 빰도 먹으면 괜찮겠네. 일단, 저같이, 어쨌노? 저같이 어디 가노? 어디 늘짜놨노? 저게 묵자. 속살 맛. 들리겠네. 한참 들리겠네. 들리겠다. 한참 구워야 되네. 아직 한참 멀었습니다. 안에까지 익으려고 하면. 이거, 불판을 좀 낮춰줘야겠는데. 불판 한번 낮춰보자. 대체. 보자, 대체. 디비면은 또 덩들이 다 뜯어지가지고, 완전히 껍데기도 뜯어지가 있고, 그렇군요. 디빙이 이렇다. 소금 한번 뿌릴게요.
뭐 살점 한번 먹어보자. 아, 연기, 씨부랄 연기, 이거. 그냥 이래 먹자. 뜯으면 안 되나? 먹어볼게. 와! 맛은 찌기는데, 완전 맛있긴 맛있는데, 이거, 쪼개 덜 익은 거 지그노. 아니, 그, 디비가 먹자, 디비가. 와! 맛있다, 맛있다. 이 완전, 이거 뭐, 고등어 큰 거 먹는 그런 느낌인데, 야. 고갈비. 훈제. 그래. 노릇노릇. 젓같이 내가 내 들어가놨노. 젓같이 딱 필요 없고. 너무, 뜨겁. 아씨. 다 널 찌푸네. 와. 배돼지살은 훨씬 더 맛있네. 와. 배돼지살은 기름기가 자글자글 해가지고. 근데 이 피기가 안에 조금 있어야. 이 안쪽에는. 이거 어찌 다 익히노? 그냥 익은 부분만 먹자. 배고프다. 좀 더 먹게. 고추장이 좀 끼우가. 더 먹고 소주 원샷 한번 하자. 오랜만에. 와. 럽던 조금 맛있다. 금방 배부른데. 껍데기는 아직 안 먹는데, 껍데기 안 먹고 있어. 껍데기는 못 먹겠네. 너무, 껍데기는 좀 억신데. 등짝이까지. 자. 껍데기는 그렇게 썩 맛있는 거는 못 느끼겠고, 담백한 맛이 나네. 담백한 맛이. 담백하고 좀 고소한 맛이. 비닐 아닙니까? 그떡 물사도 한번 때리고, 방종하자. 소금간이 돼야지 맛있네. 짭짤해야. 소주 한잔 하자. 할지 안 할지 정확히 모르겠고 한번 들고 가볼게. 카메라 한번 들고 가볼게. 로열사야, 루라이스 누나, 쪼꼬리님. 한잔 합시다. 여기 흔들면 안 돼. 흔들면 독하다. 가스 차니까 이상하더라고. 태옥이님, 가라도스님, 쌍수님, 동대표님, 예, 루루님, 한잔 합시다. 국물님, 예. 아이고. 오늘 그냥 먹자.
모가지 살이 걸리겠네. 살에. 안주 고랑지 좀 묵기에 빰도 좀 먹어야 되는데 빰 다 타쁘나 타쁘다 큰일 났네. 빰 다 타픈데. 이제 이거 한 병 먹고 나면은 몸이 뜨뜻해지면서 기분이 알딸딸 하면서 몸이 붕 뜨면서 바람 살짝 이제 한 10분 있으면 바람이 살 꼬이면서 예. 기분 좋지. 한잔 먹고 나면은. 이거 슬프네. 물. 뜨거울 텐데. 뭐? 나면서 니만 처먹으면 되나 임마. 너거 너거 엄마도 먹어야지. 나와 임마. 아하이. 맛이 고소한 맛이 나는데 그런데 한 몇 점 먹고 나니까 질린다. 질리는 거는 어쩔 수 없네. 배가 부르고 하니까 질릴 뿐에. 퍼뜩 질릴 뿐에. 그냥 고갈비입니다. 고갈비. 예, 고갈비 먹는 기분이네요. 고갈비. 아이고 6417님 예. 예. 소주 한잔 하자. 한잔 더 하자. 예. 6417님 한잔 더 하시다. 난 뭐하노 니는 이 새끼 고기 저 안에 낀기가 있다고 그거 처물라고. 참 의대를 빠노. 고기도 같이 보여줘야지. 그냥 이 어두운데 이렇게 처먹고 있으면 되나? 그냥 먹자. 예. 뽕치기가 존나 머쓱하는데 형님 고기를 처먹든가 안 처먹든가 고기는 씨부랄 거야. 비차야지. 술만 존나 비추고 술만 처먹고 있으면은 내가 편집이 되나면서 뭐라고? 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 술 어디가 처무라 씨발놈아 하면서 그러네요. 내일 김장방송 가야 되는데 좀 담배 피겠습니다. 좀 한잔 먹을게. 담배 한잔 먹을게. 빨리 풀어 이러면서 그래. 아이고 169님 또 까칠려야. 아이고 가라도 손님 고맙습니다.
럽숑님, 예, 6417님, 예, 행님. 고맙습니다. 와, 이거 와 이러노, 근데. 와, 왜 계속. 감사합니다. 반갑습니다. 춤 춤도 뭐 또 딱히 뭐 출 줄도 모르고, 예. 노래 한 곡 부를게요. 조용한데. 농막이라서 노래 한 곡 불러도 된다, 불러도 되겠지, 여기서. 노래, 맹음악 노래 한 곡 부르자. 6417님 오늘 고맙고, 예, 가칠련님. 시브라크, 노래 부르자, 노래, 시브라크야, 오동잎한 잎두잎 떨어지는 가을밤에 그 어디서 들려오나 귀뚜라미 으는 소리 고요하게 흐르는 밤의 장막을 어이에서 나만을 싫다고 울어대나 그 마음 서러우면 가을바람 따라서 너의 마음 멀리 뛰어보내주려무나. 조용하게. 괜찮나? 괜찮습니까? 예, 노래 괜찮습니까? 예. 어마무지하! 안되니, 안되니, 안돼, 오빠. 숫자를 올리마. 예. 일비님, 안돼 풀고, 내 거야. 안돼 풀고는 어쩔 수 없다. 안돼 풀고가 아니고, 그건 아니고, 예. 드립치려 하는데, 조금, 난이도가 너무 높아가지고, 요즘에 조금 몸살이야 되거든요. 몸살이야 되니까, 난이도가 높아가지고, 말을 못하겠네. 딱 생각해보고, 난이도가 높다 싶으면은, 바로 딱, 주디 닦고 가만히 있어요. 안대님, 이제, 숨이 콱 막히네, 봉씨가, 캐가 되나. 지금, 안대님, 감사합니다. 하면서, 내꺼이 가시나요? 어디 갔노? 내꺼님, 안대님, 감사합니다. 이런 말, 그런 거, 원래 쓰는 거 아이가? 그냥 물 쳐다보듯이 멍청하게 쳐보고 있나. 매니저가 씨부라 말 좋았도 안 듣고 오동님 다시 해라고. 오동님 말고 오동님 또 한번 들었는데 오동님 더 한번 더 듣고 싶나.
그거는 다시 보기 못해요. 남자도 보고. 다시 보기. 오동님 다시 불러달라 했나? 오동님. 그래야. 그랬습니까? 아닙니다. 예, 오동님을 다시 부를까요? 그러면, 안대님, 오동님을 다시 부를까요? 그러면은, 그냥, 다른 거 하나 더 부를까요? 어쩌고, 예. 이 다 보고 부를게요. 춤추면서, 춤이 안 지지는데, 이거는 춤이 안 지지고, 그냥, 서로 손동작을 좀 손을 잡아주고, 이렇게 같이 이렇게 흔들어줘야 됩니다. 이래 흔들어주고 하면서 노래를 불러야 되는데, 흔들어줄 사람도 없고, 메리, 니가 불러주세요. 니가 흔들자가 뭐. 낯설은 이 비가 내 몸을 적시면 살며시 젖어드는 외로움 조용한 산술집에서 생각하는 너의 모습 그대가 내 곁에서 말하자 바람 속에 묻힐 때 또다시 길을 나서며 맞는 낯설은 비와 외로움 잘한다 내 마음 쓰러져 빛가에 쓸쓸함이 쌓이네 이렇습니다. 안녕하십시오. 아유 부끄러워서 지기네요. 다혜님 다혜님 고맙습니다. 다혜님 내 거야. 내 노래 잘하나? 루루야 내 노래 좀 잘하나? 0505님 시청 만점입니까? 예. 고맙고로 예. 고맙습니다. 아가씨 펄떡펄떡하지. 그냥 재밌게 노는 거지. 노래는 잘 부를지 모르지만은 그냥 흥하게 놀고 기분 좋게 살리는 거 그 정도는 할 수 있지 충분히. 짱돌리 오빠님 방송할게. 한잔 먹고 지금 방송해야 된다. 근데 고맙습니다. 예, 고맙고 예 방송 예 저도 재미도 없는데 지켜봐주셔서 고맙습니다. 그리고 요 방송 꿋꿋하게 지켜봐주시는 분들 고맙습니다. 그래 또 집에 가자고 메리가 이제 집에 가자 하네.